이래도 벌타가 없다고 퍼팅을 멈추려다 공을 건드린 프로 골퍼. 경기위원회 판정은 놀랍게도 제시도 허용이었습니다. 2022년 프랑스 오픈 3번 홀에서 토마스 피터스는 약 11m의 버디 퍼트를 준비 중이었습니다. 모두 숨을 죽이고 있는데 누군가 기침을 합니다. 그 소리에 놀란 피터스, 스윙을 멈추려다 공을 건드리고 마는데 공은 천천히 1m쯤 움직였습니다. 경기위원이 호출되고 룰의 판정이 시작됩니다. 관중의 소리에 놀라 공을 건드린 이 상황. 룰북은 말합니다. 의도치 않은 외부 요인으로 인한 터치는 벌타 없이 원위치에서 제시도. 룰 13조이랑 D에 따르면 퍼팅 그린 위에서 외부 요인으로 공이 움직이면 벌타 없이 원래 위치로 되돌릴 수 있습니다. 피터스는 재퍼팅을 허용받고 결국 파 세이브에 성공합니다. 골프에서는 한순간의 집중력 그리고 룰에 대한 정확한 이해가 순간을 바꾸고 결과를 만듭니다. 당신이라면 이 상황에서 어떻게 했을까요?